吸貓摸貓真係可以減壓㗎。當你返工返到崩潰，壓力大到唞唔到氣時，吸貓就係最天然嘅健康特效藥。科學早就證實，吸貓能夠啟動大腦三大感官治癒機制。當你聞到貓咪浸專屬氣味，摸到軟綿綿嘅毛髮，大腦就會瘋狂分泌多巴胺同埋催產素呢啲幸福荷爾蒙。美國大學研究更加證實，只要同貓咪互動短短10分鐘，體內嘅壓力荷爾蒙皮質醇就會顯著下降，降壓效果直頭堪比做咗一場冥想。貓咪發出嗰啲呼嚕呼嚕聲，頻率介乎20至140赫茲，係科學界認證嘅天然醫療頻率。唔單止係最完美嘅白噪音，仲幫你舒緩焦慮、極速入睡，甚至可以促進骨骼同肌肉修復。喺氣味、聽覺、觸覺三管齊下，吸貓係打工仔最完美嘅行走減壓藥。所以話世界破破爛爛，唔好忘記仍有毛孩幫你縫縫補補。各位貓奴，快啲抱抱媽咪狂吸啦！